吃汤团， 吃汤团，吃汤团，好，吃汤团。 好吃， 好吃，鸡毛嘟嘟。 鸡毛嘟嘟。 再来，再来。 他来了。 元宵佳节来到，别人家欢笑我烦恼。少爷要把奶妈找，找不到奶妈就日夜也吵。 太太， 小少爷呢？哎呀，小祖宗啊，你怎么躲在这里呀？ 我要奶妈，我要奶妈。 叫你们寻的奶妈，寻到了没有啊？ 太太嘞！哎呦，太太，太太，奶妈寻着哉！ 快叫她进来吧。 啊，好，好，好。哎呀， 哎，小祖宗啊，奶妈找到了。 啊，我要奶妈，我要奶妈。 阿囡，阿囡，不要闹，奶妈马上就来到。 不要你们找的奶妈，我要自己找。 哎呀，这么小怎么能自己找啊？ 哎呀，我要奶妈，我要奶妈。 哎呀，不要闹了。 见过太太。 太太。 大奶块，我不要。 哎呀，小祖宗啊，你到底要怎么样一个奶妈呀？ 我自己心里晓得，为什么要告诉你们？ 太太，太太，我又替少爷找了一个奶妈，这也只好包太太满意啊。 啥得讲咯？妈，侬要好嘞，接你，接你。 太太，舅太太来哉。 来哉，来哉，来哉。哎呀，来哉。舅妈，看你急的样子。 你不是比我还急吗？你要找的人啊，找到了。她是花桥头刘家的媳妇，丈夫抽鸦片死了好几年，家道败落，婆婆容不下她，才出来帮人，是个体面人家的少奶奶呢。要不是我们这样人家，打死她也不会出来。 她叫什么名字？ 人家都叫她玉清嫂。 玉清嫂？叫玉清嫂进来。 玉清嫂，玉清嫂，月白色的裤儿，月白色的袄，月白色的脸上，一双乌黑的眼，乌黑的眼中忧伤知多少，忧伤知多少。 玉清嫂。 是，太太。 你多大了？ 你看呢？ 有没有过30？ 哪有这样年轻，早就过30啦。 啊，我不要你过30，不要你过30，妈，我不要你过30嘛，就是过了30，也要接我退回来。 她要过30，我也没有办法呀。 我要你退回来，退回来。 小祖宗啊，你不要闹了。玉清嫂，难得小少爷跟你合得来，你就早点搬来吧。 是，太太。 玉清嫂，你带我去放风筝吧。 少爷也喜欢风筝？少爷喜欢，我也喜欢。 啊，太好了，你今朝带我跑反正去了。玉清嫂，玉清阿嫂，弯弯的手儿，弯弯的腰，手上的手儿花花，耳上的环儿摇啊摇。真比那高升戏班里的旦角儿，弯呀嘛弯呀巧， 弯腰啊巧啊，弯腰巧。玉清嫂，玉清嫂，阴数大日子，过得没落落高。搞得我心里火辣烧，恨不得今夜得去困啊觉啊。 啊，灵哦灵哦灵灵哦，去困觉。小王，侬搿只小王八蛋，侬看我算了吧。哪个不想吃天鹅肉？侬替人家到大吉寺个人家呀，发威呀要啊！啊，灵哦灵哦灵灵哦，发威哟！ 哎，老郑侬， 我看侬呀，也不是啥个好东西。侬为什么急着忙少爷的书包？还不是么想起家家营头打枪啊吊啊！ 啊个灵哦灵哦灵灵哦，打枪吊。侬留下来喏。 哟哟哟 哟！ 哎，我说老袁啊，侬也不要做正经了，老少包。昨日玉清嫂在洗衣裳，侬为什么骨头轻是轻得来，扭几扭几把手呀跳？ 啊，灵哦灵哦灵灵哦，把手跳。 我看伊么拎勿动。 哎哟，还拎勿动嘞。 哎，金麻子啊，侬哪能会晓得个？ 啊？哎。 哦， 原来侬也来偷看啊！ 有只心无只胆，只好在空肚皮里发闷啊烧。 发呀嘛发闷烧。 你们在说讲什么？ 哎呦，哎呀，少爷， 哎呀，少爷啊！ 你们要再说讲，我就去告诉玉清嫂。 哎呦，少爷，哎呦，莫莫莫， 我的少爷，最好也没有了。来来来，我啊，正好缺个传话的，你就对玉清嫂讲，说我小王向我一块干。 放我下来，放我下来！ 玉清嫂来哉，玉清嫂来了， 讨厌！ 少爷。 小王、金麻子他们在讲你。 啊。 小王讲他要同你困觉。哼！ 他们能讲出什么好话？不要理他们啊。 不但是他们，连胖子大娘都在讲你。 胖子大娘？ 胖子大娘说你长得太好看，会生是非。人长得好看，怎么会生是非？ 啊，少爷，我同你商量件事。 什么事啊？ 今天是清明节，我想回我婆家去一次。 哎呀，太好了，我也要去。 哎呀，路太远，在花桥头那边还要过桥，弄不好啊，小孩子要掉到河里去的呢。 哎呀，不会的，不会的。 好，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 下次，下一次。 哎呀，我不要， 好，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 那我带紫薇姐的青团来给你吃，好不好？哎呀，好不好嘛？ 那好吧，你要快去快回哦。 好。好，拿给。那。 你要快去快回哦。今天我是有事要跟牢他。匆匆避开大马路，躲开人群啊，把小桃绕。他为何不走大马路，偏偏要把小桃绕？这小桃到长桥，到长桥，这长桥直通那花桥。花桥头就是我婆家。我定不偏偏不过桥。花桥头就是他婆家，可他偏偏弯进小黄桃。啊，啊，啊。我低头走，我偷眼望，小黄桃里乱糟啊糟，十乱也有十乱好，不会有人啊来问根苗。还有一条暗弄堂，直通后门无人啊晓。我越走越近越心焦，急急忙忙往前跑。低头走，偷眼看，一眨眼，奇怪，宝儿她不见了。玉卿嫂，玉卿嫂！哎呀，哎，哎，哎！小黄桃乱糟糟，是贫人苦，穷人造，稻草盖顶随风飘，莫把大家为谁知道。邋里邋遢臭气熏，爱么隆咚不管跑。玉卿嫂，玉卿嫂！啊！哎呀！啊！走进山中紫水温，情深意哪里知道我的心？昨夜寒风又看你长长的鼻子薄几分。太太赏我红枣糕，拿到嘴边舍不得吞，寻个借口留给你，一心想让你尝尝新。卿生啊，你可知，你可知，我的心，我的心悬在你的身。 玉姐，你不要说了。 卿生，你让我说完，这些话留在我心里已经很久了。我出来帮人做娘姨，还不是为了你卿生。我也不指望你待我有多少好，只要你明白我这颗心，这颗心。 玉姐，我不要你养，我要出去做事。不是我不让你出去做事情，实在是我不放心你身上的病啊。你的身子又单薄，如何经得起再折腾？万一出什么差错，叫天叫地叫不应。现在我还能养活你，你就太太平平在家放宽心，熬过两年攒了钱，我们就回家去养病。我守着你，看着你，扶持你一辈子啊，累死苦死也甘心。只要你不变心。只要你心中还有我这个人，我就是死了也会闭眼啊。 玉姐，我不会的。 啊，卿生，我这里有一包太太每天吃高丽参补药的参须，我每天攒一点，攒一点，攒成了这样的一包。你身体虚弱，天气又这样寒冷，等一会儿我给你熬一熬，你每天晚上吃一点，也好让你补补血气。卿生，近来晚上还出不出汗啊？ 好多了，只是天亮时还有一些。 好，好，让我再看看你的气色。先生，你怎么了呀？ 我…… 你到底怎么了呀？ 我觉得闷，玉姐。 我晓得玉姐，你待我好，可是你怎知道我心里闷？早晨睁开眼睛看太阳升，一直看到傍晚日西沉。白天只听鸟儿叫不停，夜里我无聊书心心。幸亏还有瞌睡伴上我。不然我真不知如何度光阴。 青生，你同玉姐在一起，感到后悔了？ 不不不，玉姐，玉姐，你救了我的命，我怎么会忘记呢？只不过， 只不过， 只不过玉姐帮人这样辛苦，我出去做些事情，也好减轻一些玉姐的负担。 杨男人！ 哎呀，小祖宗，你怎么跑到这里来了？哎呦，你到这里来，家里人知道吗？ 你放心，我啊，是偷偷地跟着你来的。玉清嫂，你骗我！你说是去婆家，原来是躲在这里呀。他是什么人？ 啊，他是我的干弟弟。 干弟弟？ 嗯。青生，这是我照顾的少爷，来，过来见见。 少爷。 嗯。呀，刚好看一个干弟弟，玉清嫂，你怎么不早一点带我认识他？ 不是我不带你来，是这里不是你来的地方。 外面邋遢罢了，你干弟弟的房间啊，可干净多了。风筝，你也喜欢风筝？ 平时没有事情做，放放风筝解解闷。 哎呀，太好了！那你什么时候带我去放风筝吧？好不好？ 少爷，好不好？时候不早了，我们该回去了。青生，我们走了。 不要，不要。好吧，那我同你商量件事，你要是答应了，我就让庆生带你去放风筝。 那要是我不答应呢？ 要是不答应，那就不能去了。 好，只要他同我玩，我什么都答应你。 以后不管对谁，都不能说我有个干弟弟。 好，谁讲嘴巴纱窗。胖子大娘就爱瞎讲，她说你出来是找野男人，什么野男人啊？介好看一个干弟弟，庆生，我喜欢你。 哎呦，玉梅。 表哥，听太太说你找我，怎么也在这个地方啊？ 我就是想请你看戏。玉梅，太太跟你讲过了没有？哎，你的意思是，郑玉茹，哎，表哥我是不会亏待你的，你下半辈子的吃穿都包在我身上。 表哥，我是不会嫁给你的。 我娶你是看得起你。好，看戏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 。 来，庆生，快来看。金老板。 哎，小少爷，戏呀，马上要开锣了。 我知道。 小少爷，侬个位置啊，在前面已经替你留着呢。 金老板，今天我还要请一个人来看戏。 哦，好说，好说。小少爷，我要上场了，那你快点进来啊。 好。庆生，高升伯伯子的女儿建妃，演的生玉娇啊，嗲是嗲得来。等一会我就介绍你们认识。庆生，庆生，走了，啊，走了。 看着大姐，倒也有益于我。我母亲赠我玉镯一对，不免留下一只。她若识趣，这婚姻可成矣。 哎呀，玉镯不见了！啊，玉镯不见了！哎呀，找呀，找呀！ 快找，快找， 走，走，走！ 哪里去了？哎呀，哪里去了？ 哎呀！ 下去呀！庆生，庆生，啊？不好上去的， 少爷，不好上去的。我去送玉镯，我去送玉镯啊。 哎， 啊，金妮， 下去。 哎，金妮， 下去。 金妮。 哎呀， 哎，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 哎。 奇怪， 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 真奇怪。 谁说佳人来天荒？ 青春少年他何处？ 庆生他为何来舞台？ 里像一缕阳光放光彩。 他哪里像一缕清风扑面来？ 他哪里像一个回音暗徘徊？ 刹那间，刹那间，千万计我心怀，我待要相识登几回， 相识心胆怯， 相问口怎开？ 对不起啊，对不起啊，哎呀，对不起呀，请多多包涵。戏马上重新开锣。青生。你知道今天是什么日子吗？ 什么日子？ 七夕。 七夕？哦，是二郎织女相会的日子。 你还知道？ 嘿嘿。 青生，你看，这颗星是织女星，是我。那颗星是二郎星，是你。 是我？不，不，不。 开个玩笑嘛。该谈谈你自己了。 我没有什么好谈的。 人家要听嘛。 那好，我讲，我讲。小燕啊，我也是一个苦命人。命不好来运不顺，落水上死了的红娘，孤苦伶仃难活命，无奈日夕没亲属，只好到远方舅舅家去投亲。只盼望从此换命运，谁料想命运更加捉弄人，一场痨病得降临，我被他们冷言冷语、恶言恶语、花言巧语赶出门。那时我叫天天不答，叫地地不应，地不应，叫天叫地叫不应啊，恨不得跳进河里了残生。 那后来呢？ 后来我遇到了我干爹。 干爹。多亏他救了我一命。是这样呀。那现在你的身体？ 好多了。 怎么自己不出来做事？ 干姐说我身子虚，她不让我出来做事。 你干姐还真关心你呀。呀，货轮船。 货轮船？ 去上海的。 上海？ 听我爹爹讲，过几个月我们也会到上海去唱。 真的？那我以后再也看不到你的戏文了。 青生，你怎么啦？ 我没有什么。 青生。 青生，这几天你到哪里去玩了？ 我没有到哪里去呀。 没有去看戏？ 没有。 那你到水桥头去做什么？ 我只是到河边去走了一圈。 那有什么好走的？ 就走了一圈嘛。 去了多少时间？ 一小会。 就你一个人？没有遇到什么人？ 没有。 没有同谁说话？ 没有。 真的没有？ 没有。 真的没有，真的没有，真的没有。 没有，没有，没有。 青生，青生，青生，是我不好。你看，你看我想到哪里去了？害得我的青生不高兴。啊，青生，你身体不好。坐下，青生，青生不要不高兴。青生，原谅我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 。 玉姐，我没有什么。 青生，你原谅我了，你原谅我了，你原谅我了。青生，今天是中秋节，我们该高高兴兴、团团圆圆的。我们把风筝线接起来。 让它去吧。 啊，我做了你最喜欢吃的鲜肉月饼，我去拿来。青生，青生，来，尝尝。 玉姐。 哎。 这是你带回来的人参羹水熬的汤，你喝吧。 哎呀，这是给你喝的，你怎么没有喝？你的身子…… 你也要补一补身子。 还是你喝吧。 我喝过了，这些是我特意留给你的。 特意留给我的？ 嗯。小小一窝生须汤，流进玉枕上衣裳。生须本是玉枕送，玉枕的恩情我怎敢忘？ 小小一碗参须汤，捧在手上泪汪汪，亲爹他还是想着我。只怪我是嫉妒心嫉妒肠。 小小一 碗，小小一碗参须汤， 过去的 过去的岁月永难忘。 同舟共济经风浪，相依为命度时光。 亲爹的情意长， 苦命人与苦命人，心心相连，患难之中，相知共守望。 像梦一样， 像梦一样， 比梦还香， 怕梦不长， 不愿醒啊， 心迷茫。 玉枕。玉枕，我想出去走一走。 你不要出去。 我要出去。 青生，今天是中秋节，是团圆的日子。听玉枕的话，你不要出去，陪陪我，陪陪我。 倒是有益于我。 倒是有益。 我母亲赠我玉镯一对，不免留下一只。她若失去，哎，没事，没事，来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 。 来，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 多谢，多谢，多谢，多谢。 哎呀，这婚姻嘛，苦人也。我就是搞不明白呀，我哪一点配不上他玉清嫂？ 莫说，你家里可是有几十亩的地呢。 还有一幢大房子呢。 多少人要给你做媒，你还不要呢？ 莫说还是我们太太家的亲戚哦。搿玉清嫂啦，那个更不值得一举的啦。 那算什么？ 老妈子嘛。 你，还请，还请。 哟，玉清嫂来了。 玉清嫂，你开心一点好不好？今天是年三十，你知道吗？今天是谁的喜啊？又是金燕飞的生日，是金陵的封台戏。 老爷，啊？我不想看戏。 啊，你就陪我看嘛，好不好？好不好？ 我身体有点不舒服。 啊，玉清嫂，你怎么了？ 少爷，这样吧，你先进去看戏，我在门口走走，等戏完了，我在这里接你，好吗？ 玉清嫂，这些天你一直不开心，你不开心啊，我也不开心。 啊，开心，开心，走，去看戏。 我说啊，今朝夜里嘛，就看侬个噱头嘞。 玉清嫂。玉清嫂，你要开心一点哦。你看，你都有白头发了。一、二、三，我不喜欢你有白头发，所以你要开心一点哦。你知道吗？在我这个家里，除了我妈妈，我心里最喜欢的就是你玉清嫂。 少爷。走，少爷，去看戏。 啊。 玉梅。 表哥。 你要到哪里去？我就是搞不懂啊，莫哥，我哪一点配不上你？我是堂堂正正托大媒，85花轿将你抬。我拿你当人上之人来看待，你却是总是把我拒门外。玉梅呀，你不要不到亡我心不死，将来后悔也无人睬呀。玉梅啊，哎呀，玉梅啊，你可不能再糊涂了。 表哥，我不要你管，不要你管，不要你管。 好，好，你会后悔的。 我想嫁，我就嫁。自己称心为，我不愿嫁，哪怕他家中房屋黄金盖。我愿嫁，哪怕他一贫如洗是乞丐。我想嫁谁就嫁谁，我偏要自己做主自安排。卿生啊，我多想锣鼓敲起来。鞭炮放起来，凤冠戴起来呀，花轿抬起来。我要正大光明告天下，我与卿生朝朝暮暮，欢欢喜喜，亲亲热热永相爱。永相爱。 锣鼓欢唱爆竹响，官马演出新经堂。有笑颜是喜呀为酒盼望。却为何兴奋总有几许，几许惆怅。玉姐呀，你的心像一张网，网住了我的自由和希望。你的心像一把锁，锁住了我的追求和向往，和向往。可是怎样我向天外飞？却不知何处是方向。我心彷徨。青生。 小爷。 我今晚演得怎么样？ 你演得越来越精彩了。 你看戏看多了，也看出门道来了。人家是专门演给你看的嘛。 小爷，真希望你永远这样演下去。 我正要告诉你，这里的戏份唱完了。 唱完了？ 我也要走了。 到哪里去呀？ 上海呀。听我爹爹讲，要赶年初三的当机，也可能明天一早就要上船呢。 明天一早？这么快呀？ 还快呀！上海，我老早就想去了。想上海，去上海，我心早已飞上海。高楼大厦看不尽，十里洋场已光彩。我一炮冲天名气响，一夜红遍泥林间，满堂观众齐喝彩。合掌花篮送满台，从此节节挂头牌，你的牡丹开不败。 小爷，真好啊。 小爷啊，好花终究会灿烂开，开在上海更光彩。我还在家乡要祝你，你别忘了，别忘了家乡还有人向你崇拜。 傻瓜，傻瓜，你跟我走，你跟我一起去上海。 去上海， 去上海， 一起去上海。 大船一起去上海。 可是玉姐她怎么办？我怎忍心将她抛离开？ 翅膀硬了心该飞，总不见得你一辈子跟他绑一块。他如果真的为你想，我想他肯定会放你去上海。我不会像他那样关牢你，让你整天在家待。自由的风筝，你尽情飞，我决不把绳子手中追。展开双翅比翼飞，海阔天空向未来，向未来。 小爷，你真好。 青生，好日子还在后头呢。 小爷。 青生。 小爷。我本是清白人家出身好。家在村里名声高，我父亲在世上把书教，母亲治家也勤劳，养我独女太宝贝，一家人生活虽贫寒，倒也乐陶陶。可惜好景不长久，任我天灾顷刻到，先是父亲得疾病，无钱医治去世早，母亲悲伤一人寄，半年之后也忘了，留下我7岁伶仃女，无亲无眷无人要，邻居可怜路人笑，族长替我把夫家找，可怜我7岁被卖成了童养媳，从此把童年美梦抛。上对公婆，下对夫，生活的重担，我手持的双肩挑。那时我父在山水，我是关切关困关思鸟，盼星星啊盼月亮，终于盼到丈夫长大了。谁想到啊，丈夫他游手好闲不正经，好吃懒做多家婊。我是好言相劝又哀求啊，他是拳打脚踢不像娘。我是刀落牙齿往肚里咽，夜夜流泪到不笑。这一切我都忍受了啊，谁想到他又在外面把鸦片啊烧。谁知道丈夫中毒死，他还要克夫克夫克子孙啊，克光了全家，谁难当？我想王爷在地上烧香簪花，在雨中叫，想浮萍在湖上飘，想荒草在田野烧。我是一死了子往河里跳，河里跳，半路上碰到了一样东西，掼了一跤。原来是个年轻人，他蜷缩在地是昏倒。只见他双目紧闭鬼涂抹，浑身颤抖牙齿咬。额头发梢起些笑，只剩喉咙口嗷嗷叫。我上前用力去扶他，他连连求情把头摇，他病到极处想寻死，可怜他连爬到河岸的力气也没有了。霎时间，同病相怜的感觉油然生啊，一丝暖意，说不清道不明在心中绕。面对一个活生生的人，我岂能见死不救将他抛？活下去有了新理由，我就颤颤抖抖伸出双手将他抱。亲生，这就是我的亲生，我前世的冤家。从今后，精神仿佛有寄托，生活好像有依靠。世上有了一个人需要我去关心，我也需要被一个人陪我来照料。我为他烧汤烧水熬草药，我为他缝衣缝裤缝鞋帽，我为他铺床铺被铺棉袄，我为他洗手洗脸擦背腰。他终于一天一天好起来，背影头里终于阳光啊照，他面色变红了，饭量变大了，叹气变少了，笑声变多了，他口口声声姐姐，姐姐叫。通别别跳。从未有人对我说过这样的话，从未有人对我撒过这样的娇。女人就是要听这样的话，像千年的枯茎清香啊嘛，像久旱甘霖浇，像洪涝独木漂，像风雪心炭烤，像棺材烈火烧。想不到啊，想不到，治不了啊，治不了，轰轰烈烈旋风暴，干姐弟从此做灶。想不到啊，想不到，谁知晓啊，谁知晓？亲生你背着我又瞒着我，偷偷摸摸把别人找。你去戏院看戏，我知道，你与小燕认识，我也明了。你与小燕约会，我也人人。可是你呀，啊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 ，你竟然，你竟然啊，要与小燕私奔。跑。我不能让你走呀，我不能让你，不能让你跑。为了这份不伦的爱，天下的大不为我感冒。为了这份不伦的爱，庸俗的重担我敢挑。为了这份不伦的爱，我敢定终身寄于巢。为了这份不伦的爱，千般苦烦总统我情愿啊。为了与你在一起。两人世界里相依相偎，可笑。我就是死也要死在你怀抱，可怜我，可怜我，可怜我。为了你。就是死，我心难 青生，你真的还是要走吗？ 坐早班船，天一亮就走。 你难道一点都不留恋吗？ 你不要这样说，你的恩情我是永远也不会忘记的。 恩情？你还谈恩情？ 我就是走到天涯海角，也永远忘不了玉姐你对我的好。 你还记得？问青生第一次相识，你可忘怀？ 玉姐你救我性命出苦海。 问青生第一次相知，你可忘怀？ 玉姐你一片真心常萦回。 问青生啊，第一次相识，你可忘怀？ 玉姐你客观的情义我明白。 问青生啊，第一次相恋，你可忘怀？ 玉姐你第一次让我尝到了爱，懂得了爱，永远忘不了，忘不了爱。 明白，你全都明白的。又怕病再来，最难忍你夜夜出门，为我夜夜不眠等天白。的不尽的相思泪，还不尽的相思啊债。伤不尽的相思苦。诉不尽的相思 我心中美。可是，可是我也受不了你这样 深深的爱呀。玉清，你就让我出去闯一闯吧，出去闯一闯外面的世界，呼吸一下新的空气，你就让我 你就放了我吧。青生，我也只有你一个人了，你要这样，我还有什么意思？我还有什么意思啊，青生？玉清，你不要这样好不好？你让我走，你让我走。 青生，青生，你不要走，你不要离开我。等我赚足了钱，我天天照顾你，服侍你，这就你要我。玉清，我都已经20几岁了。青生，青生，你要走就带我一起走，带我一起走。你知道我是跟小燕子。 我知道你是跟小燕子一起去上海的。那你，那你怎么可以？怎么可以？青生，我可以做你们的娘姨。不，不，不，我不会打扰你们的，不会打扰你们的。这不可能的。青生，你只管同她好好了，我不会在意的。我只想看着你。 看着你在我的身边。不，不，不！青生，我会好好服侍你。不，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 是你们，是你们，是你们。我会替你们烧烧饭，我会替你们叠雨伞，我会替你们晒被头，我可以为你做一切的事情。就是小燕子换下的衣服，我洗，我晒，我烫，就是将来你们生下的孩 子啊，也把它交给我。你不要再说了。把它交给我。抱它，领它，喂它。 我要把它养大成人。你不要再说了！玉清，我求求你，我求求你放过我吧，你不要再像鬼一样的到处跟牢我、缠牢我、黏牢我啦！ 你说什么？你说我像鬼？我像鬼？鬼？ 玉姐，我走了。 青山！ 青山，你这一走，我们或许今生今世再也见不着了。我只求你最后抱抱我。玉姐，玉姐会像从前一样，玉姐会像从前一样照顾你，会像从前一样躺在你的身边，这样我们是永远不分开的。 玉卿嫂，玉卿嫂，月白色的裤儿，月白色